တို့တက်နိုင်သလောက်ပစ္စည်းလေးတွေဝိုင်းပြီးလှူကြတန်းကြဤအိုလာပါကြီးကိုထောင်ချက်ကမင်းမြန်စူးစမ်းကြည့်ဖို့သည်အိုလာပါကြီးလူသားစားခဲ့တာတကယ်လားဗျဒါမှမဟုတ်ရောက်ရခံရတာလားဟိုဘက်ထောင်ထဲမှာတော့ထောင်ချက်ကောင်လေးတယောက်လုံရင်ကရင်နဲ့လက်ကိုတန်ဆူးသွားရကသွေးတွေထွက်လာ၍အိုလာပါကြီးကတန်စိတ်နဲ့ရောနေတဲ့သွေးတွေငါဆုတ်ထုတ်ပေးမယ်ဆိုပြီးလက်ကိုဆွဲပြီးဆုတ်ထုတ်ပေးလိုက်တာထိုကလေးခမရကြောက်လန့်အားကြီးပြီးမိမျောသွားခဲ့သေးသည်ဘာသာတရားယုံကြည်ကိုင်းဆိုင်လွန်းသူထောင်ထဲမှာလဲဘာမှမဟုတ်မဟတ်မလုတ်ခဲ့သူကိုလူသားစားသူဟုပြောရမှာပင်အလွန်ခက်နေသည်လောကပရိယေမာယာကျွယ်မှုကြောင့်တမင်ကြောက်ချခံရပြီးထောင်ထဲရောက်လာရလေသလား1986ခုနှစ်ကဆရာတော်ဦးလာပါကိုလူသက်မှုလူသားစားမှုနဲ့လောက်ကျန်ဆွတ်ဆွဲလိုက်တာဟာတန်ဃာတွေကိုနှိမ်နှင်းမဲ့ခြေပြေးလက္ခဏာပါပဲ1988ခုနှစ်မှာလဲကိုရင်တွေယဟန်တွေကိုဖမ်းဆီးလူဝစ်လဲခိုင်းပြီးထောင်ချပြန်ပါတယ်တချို့တန်ဃာတွေကိုအဲ့ဒီအချိန်ကလေးကစစ်တပ်ပေါ်တာအဖြစ်အသုံးပြုနေတာပါပဲဘုံနေဝင်းနဲ့နောက်လိုက်စစ်ဝါဒီတွေစိတ်ထဲမှာတော့တန်ဃာဟာစစ်ဘိုလ်တော့အရေးမကြီးဘူးဒါကြောင့်တန်ဃာအားလုံးစစ်ဘိုလ်အမိတ်နာခံရမယ်လို့အခုတည်းကယူဆနေတာဖြစ်တယ်။ဦးလာပါကြီးက "तू လူသားစားခဲ့သလား"ဆိုတော့မိခွန်းနဲ့ပတ်သက်၍တန်တရာရှင်းခဲ့ပုံမှာကျွန်တော်မိတ်ဆွေများအားလုံးမင်္ဂလာပါ။ဒီနေ့ကျွန်တော်ဖတ်ပြပေးမယ်ဇလန်းတစ်ပုဒ်ကတော့ဆရာလင်းမြတ်ဒေစာရေးသားထားတဲ့ကဘာကျော်လူသားစားတဲ့ဦးလာပါဆိုတဲ့ဝတ္ထုတော်တဘောပဲဖြစ်ပါတယ်။မြမအိုက်တော့မှဒိုင်းလူကြီးလုံနေတဲ့အစိုးတော်ကြီးအောင်ကိုလက်ငယ်နုစဉ်က ABCD မတက်ဖဲအရက်ထဲကိုဝင်ဆိုတော့သရှင်မှာဟိုခစ်ကမြမတပြည်လုံးဟိုးလေးတကျော်ပေါက်သွားခဲ့သည်။ထိုသရှင်နဲ့မရှိမနှောက်မှပင်လူသားစားသည့်ဥလာပါရဲ့တည်င်းကမြမသားမကကဘာတို့တိုင်စိတ်ဝင်စားပွဲဟာတည်င်းအဖြစ်ကြော်ကြားသွား၏။ဦးနေဝင်းကြီးမဆာလာပါတီခစ်ကလူသားစားသောဥလာပါကြီးဆိုတာပေါ်ပေါက်ခဲ့သည်။ကလေးရောလူကြီးပါဥလာဘဆိုတာနဲ့အလွန်ကြောက်လန့်ခဲ့ကြရသည်အောင်ကိုလက်ရဲ့တီးသင်းကိုပင်လူရှင်တော်တွေကတေးစာသားအပြောင်ပြက်တွေဆက်ဆူခဲ့ကြသေးသည်ကဘာကျော်လူသားစားတဲ့ဥလာဘကိုတည်တံပြီးတယ်ကဘာကျော်လူသားစားတဲ့ဥလာဘကိုတည်တံပြီးတယ်နတ်ကတော်တွေပူညံပူညံနတ်ကတော်တွေပူညံပူညံဥလာဘနဲ့နတ်ကတော်တွေဘလို့ဆက်ဆက်မှုရှိလဲဆိုတာတော့သိကြမသိထိုသင်းအပြောင်ပြက်ကလည်းလူတိုင်းနှုတ်ဖျားမှာရေပန်းစားသွားခဲ့သည်ကလေးတွေငိုနေလင်းဟိုမှာဥလာပါကြီးလာပြီနင့်ကိုကြွကြွဝါစားပြီးသူ့ပိုက်ထဲထည့်သွားလိုက်မယ်ဟုဆိုလင်ကလေးမှာအငိုတိတ်ပြီးကြောက်လန့်တကြားနဲ့ပုန်းကွယ်နေတော့သည်တိုင်းကလုံးဒီပါအော့အော်တောင်းတင်းဖြစ်သွားသောတည်းဥလာပါကြီးလူသားစားလို့ရဲကဖမ်းလိုက်ပြီးလူသားတော်ဆင်းဦးတဲ့အရှင်တိတ်ထားတာတဲ့ကလေးအသားကနှုတ်တော့ဥလာပါကြီးကပိုကြိုက်ဆိုပဲစသဖြင့်ဥလာပါတည်းကပြောမစုံအောင်တောတုံးတော်ဖြစ်နေရသည်ခန္ဓာကိုယ်ဝဝဖက်ဖက်တုတ်တုတ်ခဲခဲကြီးအသားကညိုမှောင်ပြီးအလင်းအားနည်းလင်ပိုမဲနေပြီးခြေစံလက်စံတိုတုတ်ကြီးထွားသည်ဥပြီးကရုံနှင့်မျက်ခုံးမျက်ခွန်နှက်ခေါင်းနှက်ခမ်းထူလပြစ်တွဲလျက်အာဖရိကသွေးနှောဟန်ရုပ်ရည်ကျန်းတော်လဲမျက်ဝန်းတွေကဆွေးရိပ်လွမ်းရိပ်တန်းနေဟန်ပေါ်လင်သည်အစိုးရကဥလာပါကြီးကိုတေးတံအမိန်ချခဲ့၏နောက်ပိုင်းမှာဥလာပါကြီးအနေထိုင်အပြောဆိုတွေကြောင့်ထောင်နံတသက်တကျွန်းကြခံရင်မိန်ပြောင်းလဲရှာမှတ်လိုက်သည်အလौကျန်းနဲ့ထောင်တန်းဖြစ်ပြီးတေးဒီအထိထောင်ထဲမှာနေသွားရမှာဖြစ်သည်တကြွန်းတို့မပို့တော့လဲကြောက်ဆဲခရိုင်ဘဲလင်းကြီးရွာအရှိလွင်ပြင်ကြောက်ထုစကန်းကိုဥလာပါကြီးအပို့ခံရလေသည်မန္တလေးအကျဉ်းထောင်ကြီးတဲကအကျဉ်းသားတွေပို့ပေးရာအကျဉ်းဦးစီးဌာနဖြစ်သည်ပြည်သူအကျိုးပြုတပ်ဖွဲ့ဦးအမည်ပေးထားသောကြောက်ထောင်မှာမန္တလေးထောင်ထဲကအလွန်ဆိုးမိုက်သောလူဆိုးကြီးတွေငွေရရာသားတွေထောင်မနိုင်အောင်တောင်းကျမ်းလွန်းနဲ့မိုက်ခဲကြီးတွေကိုရွေးထုတ်ပြီးကြောက်ထုရန်ပို့ပေးရသောနေရာဖြစ်သည်ကြောက်ထောင်ပြည်သူအကျိုးပြုအချင်းစခန်းကြီးမှာအုတ်ဖနက်ခံပြင်ကရိုးတိုင်ထုတ်တန်းသွမိုးနဲ့ပေ100ပေ30အမြင့်73ပေအိတ်ဆောင်ကြီး9ဆောင်ပြစ်ဒဏ်တိုက်တစ်လုံးစပိုကြီးတစ်လုံးအုတ်ရည်ကန်ကြီးတစ်လုံးဆယ်ကန်းတွဲမိန်လာခုံကြီးတစ်လုံးပါဝင်ပြီးအကျဉ်းသားဥယျာဉ်တစ်ထောင်ခန့်စန့်လေသည်မန္တလေးထောင်ကြီးမှာရောက်လာသောထောင်မင်းသားလ
Lujan Luma Jiri Ma, Hino Gaji Rene, Yau Laya Nai Ula Ba Le Pala Di. Thang Tala Sibi, Lugdidri Lakhan Ya, Thang Buwa Ma Si Ka Ni Di. Ajindari Go Varane Taika Simi, Lu Piesi, Si Seirari Lugja Ya Nai. Tato Le, Lu Yau Ngazazi Kwe Bi, Wen Thua Lou Ne Ya Ren, Ula Ba Ji Ma Lurga Re Nai, Tintin Ji Po Luen Aung. Wato Nyo Me, Thua Thua Ji Lu Pien Ni Di. Thang Enji Bong Ma Moho, Jien Gwe Chou Bi, Jie Di Diam Ba Tha. Jobie Tongchi Taya Aung, Chou Tha Do Le, Ula Ba Ji Ga Thua Jai Ni Yui, Jo Chi Me Ya. Jienba Haabye Ji, Bai Bubu Meme Ji Ga Abien Go Su Thua Ni Di. Madi Le, Lu Da Rui, Tane Da Bu, Sa Tha Bong Ji Pao Ni Di. Ula Ba Thang Bong Zang Ga, Pa So To Nan Nang Gu, Tien Maing Si De Lo Si Tha Yi. Madu Re Yehan Bawa Ga Taikha Sha Sha, Tu Go Du Taikha Ma Sha Ta Ke Du, Yehan Ba Ma Sa Yui Ni Mie Bin. Yau La Jai Ma Sa Bi, Thang Mu Ne, สับเยอะขนาดนี้เลยดีไม่มีอะไรไม่เอากูเปียมาพี่ลงว่าอัตตาไม่พิวว่าจีบไปเจนเซนเจนเลยดีหูเสียจีพี่ไปดีทั้งมือก็ยืดยาวส่วนเงาหนูพี่พี่จูมยาวยืดทบว่าเลยดีไอ้สองอาเดตัวเท่าทักให้พี่ทั้งมือเล่นเอาดูเลยกูเสียวยืดกูยืดยาวส่วนเนี่ยไม่พี่เล่ากันแต่เสียยาวดีอามันเอาอุลาบาจิมาอามันเด็กวิจีไปเจนเลยมั้งเขาอาบ้าสูบีอาณาบ้าว่าพี่ลงตัวทั้งมือกูต้องเปียมาเบียวจีพี่ดีอยากเห็นทั้งมาคังคังเนี่ยล่ะพี่อาสูงเอาเล่มาขัน
ตัวเราบ้านเจ้าหนุ่มนี่มาการจีมาการตาพี่นี่ยาดดีมาการตัวเจ้าสมันตีนี่ตัวเลยใส่กูส่งมาบีเปลี่ยนรูปมาอย่างไหนดีวิอย่าหันตาบ้านนี่เนี่ยมุดเอาว่าจะเนี่ยไงเลยบีช่างจีนยามาพี่ดีอุลาบ้ามาตัวบ้านเจ้าตัวตีกับบ่ได้กูส่งถึงไหนตัวเลยมุดเอามาบ้าเด็กงามมาช่วยสุดตัวตีลาดบ้ากูพี่ที่ดีจีเนี่ยเบี้ยสูมีจัดดีตัวเราบ้านเจ้าเจ้าข้าจีจ้ามายามีมุดเอามีกูเบี้ยสูมีจัดดาจีนลูกกูพี่นี่ดี ข้ามัวเนี่ยเจ้าหน้าที่ก็จ้างสิบีเอาเงินสิสิเนียอุลาบาจิโกที่ดันส่งมาบุทอดาอายองไซเนย์จันเนี่ยเจ้าหน้าที่บอกทอดาใส่ไม่ยอมไหนอ่ะอุลาบาจังจันเนี่ยเจ้าหน้าที่เอาเงินมาไม่ขันยามุตัดตาด้วยอุลาบาจิกาทอมุดามิวเบียร์จูนัดดีหูจันพันจูซานีจะเปลี่ยนดีดีเจ้าท้องสาวมีมาอากาเย็นเลยติดพี่บีลมันเนียดีอยู่ตั้งเช่นตายเนี่ยดี อุลาบาจิกาพยายามปองดอเล่จะปองเป็นสองลาบีนั่นคือสอบไปพยายามวิบิวจะดีนี่ได้วิบิวจริงพี่ดีเจ้าท้องยาวดอเล่พยายามวิบิวกันเนี่ยมันเนี่ยสัตว์นายเราสงสารกันเลยยาอ่าท้องเจ็ดหางก็ท้องอยู่จีดีอย่างนั้นได้ข่าวบอกกูมาช้าอย่างนั้นก็ตัวเป็นนี่ใช่เบี้ยส่วนในวิท้องเจ็ดก็เลยอาจจะกูโทรจองเตรียมยาเลยป้าเจ้าอย่าจองเลยอีกคนนี้ยามีสุดตัวจ้ะตัวอยู่ลาดอทำไมใจลีกูนี่ได้เปียบุตบอดูไล่ดี เห็นมาก่อนตัวเจงามยาดีท่องเจ้าก็รอทำเป็นใจยิงโซอภิมาเป็นเส้นเป็นรูสารูพี่นี่กูตัวพิลัยเชียงพี่ดีอุลาบาจิกาเลยวันนั้นอาญาลักขันเลยดีเจ้าคู่รูดาสาเรสุเรอเทนเลวขันยามูจีเนี่ยพี่มูจีกูเส้นเลยยาละดูกูมาอภิมาเจมาบุเชื่อว่ากูจีบะเอลี่กูจีกูพยายามตารอยังบ่วันเนี่ยเป็นเส้นเนี่ยแต่เจ้าในเรื่องยาจะมาสาระบะท่องเจ้าเสียเลยเลยคู่ตัวยาบะเลย เจ้าอเมียเวรัยเสียเลโก้เทวีไหมอุลาบาจิมาท่องเจ้าอยากทำเป็นใจกูอยู่บีพยายามมาอู้จ้ากับลูบูจอยปีมาส่งบีพงบีเลยดีอุลาบาจิก็เจ้าจะเปลี่ยนตัวอาพีท่องเจ้าอยากเชื่อเลโก้ตัวจริงจังเกิดตัวสารน่าเอ็นอาพีโชว์ฮอบีอันนี้เลโก้เพชรชาบุเจริญาเล่ปีจัดดีอุลาบาจิก็ตัวจริงจังอยากชิดท่าตัวมันเอาอายุกันสั้นยิ่งพีฮอบีอยู่ปีจัดดีแต่ดูบาพีไหม เป้ว่าบาพี่เลยไม่รีฮอบีมันนี่ร่ามีอะไรอันอ้อจัดดีทัวร์ค่ะบ้ามาทุ่งสามบ่าวใส่กูเสนอจะเลี้ยงปีท้ายตัวเราบ้าใส่จังกูเลยตีไหนเนี่ยเชฟพี่นั่นไม่กูเลยพันนายลาเลยเอร่ามีพี่อะไรนี่ลูกก้ามาไว้จะตีเนี่ยตีเองบ้ามาทุ่งสามอันอ้อจะเอาเก้าหน้าไม่ใช่หรอปุ๊บถ้าสูอุลาบาจีดูท้องได้ยาวลำไม่แม่โจมตีเก็บบุล่ะบ้าลูกมาเส้นจังเกล้าเลยเอรีดงก็ใส่เลี้ยงมัวบ้าบีบีนเดือบุล่ะ ท่องได้ยาวมาปีเปลี่ยนเทียนช้าลาลาโก้ไอ้ดงกระเด้ก็บ้าตาโจห้อได้ยังที่โลจีนี่มีอุปเปี้ยลาเลยไม่รู้อุลาบาจียูซองลาโดเลดี้ที่เป็นจัมยานิปัตมาช่วยจีนเสียรอพยาจีพิจูรอมุกเกดีกัมบียากัมบียาในบิวดาที่เป็นจัมซาอุดิโกเจ้าสาวกระเด้ก็ผัวจีมาอาทิตย์ขันลายดีอุลาบาจีก็เตรียมจังสูบี
ทางมูจีอู่เองก็กูได้เสียบีดาวน์ยูเลมัตโฮก้าคุณผู้ไล่มาอุลาบาจีกวนตาตัวรอดีเจ้าทางจีน่าเยี่ยชาบ้าเย่กูจะอู่เล่นต้องกว่าสี่ยาระกูทางนารีก็ไม่เจนนะจ๊ะอุลาบาจีก้าเนี่ยกูรอดงจามาบอกว่ารู้สูระจะไรสันนี่ลูกเนี่ยไม่ต้องหูยี่ต้องขวากูสันนี่จะต้องได้ยังมันนับเป็นมันนะเนี่ยน่าเดือดร้อนเจ้าขวัญชันชานายดีเลยไม่ยอมยันเลือดดีลูกยามะที่มาจีจ้าเห อุลาบาจิกาเยี่ยดขวบพี่เบี้ยขับีทางลงจีเพียงจังกูสู้ยอเวซ่าตั้งนั่งกูแต่เบ็ดตัวเฟยต้องทายากะทัวเวซ่ากูยืนเนบีทัวเย่บับีตุ้มยันนานเนอูกังกูอัตชะปอดใจแต่พังอเวซ่ากูท่านเนบียืนเนชะตู้ขานากูกูอเวเย่บับีตั้งเส้นเลยดีเยี่ยดพลาบีตู้ขานากูอาลังกูตั้งเส้นพี่ไล่เยซูเวนเนยเย่เนี่ยตัวอะไรกูต้องมาบี เช้าทูปองอาจารย์เรโกไล่ได้ยี่ดีอวัยเยซูซาพี่เป็นแต่กูลงใจชดตั้งเส้นเปลี่ยนในนี้เจ้าพลาเนี่ยเป็นเยซูตลอดนี้บ้าตั้งเส้นตัวดีตัวเรียเจ้าพลาพี่แต่กูลงกูปวดใจชดเปลี่ยนดีขณะกูจีเอร่าเรทีอวัยเยซูเนี่ยนานาได้สั้นเจ้าบ้านว่าหลังชดอาจจะต้องปวดตั้งเส้นตัวดีเลยยามาจะมาอยู่ในนี้เลยเยโก้ช่วยได้ยังไงอยู่เลยเก้ ไล่ลูกจีเซมาเส้นพี่ว่าเลยจากนั้นยืดพลาโกมันนั้นยันอาเดโบชันทารุรังยาดีเดียวอุลาบาเกิดตัวจากนั้นจินดารีไล่ลูกจีอาเส้นพี่ตัวกงจัดดีเราไปกาลามาเปลี่ยนเจ้าทองมาอุลาบาอีเยชูนีพี่นั่นไม่เจ้าตัวดีดีอุลาบาจีเนไอซองดารีแต่ฮาซาราพิมุกาเตบีมจ้าชิไลบีเนี่ยกูนายไอซองมีเบชัยมาสุญญานาเนซาเดนจ้ายาดีอุลาบาจีก็ขันยามวิวาอุลาบาจีเนจูดูมาเอเยบุขันยามวิวา ไม่เยลูว่าเจ้ามามาเลยเจ้าสู้มาเลยเจ้ารู้เอ็งนี่เราก็เส้นจีจีนี่รู้ว่าเจ้ารู้เอ็งบอกนี่ตรงท่าไก่สามมาเจ้ารู้ว่าเดี๋ยวเราบอกเอาเหตุเจ้าสู้นี่ยากะตามไปเอชีชาเอาดันนี่ทางวันนั้นล้วนตัวดีทางก็ทุบไปทางดีแต่ไม่กันยาแต่ก็ไม่ยากูทุยยันตามไปอยู่เนี่ยงานกงเอาจากงดีทางสูบมุบปล่อยยากงอยู่สาวนี่ไปยาขึ้นกงจากดี ไอ้สาวงามมาสาดเดินเอาเหตุต้องยันยันพี่ดีทางไกลมาจีบอกเกี่ยมยาเจนคนนักบวกกะแต่เจ้าเขาเดินทางล่างวิจิตรดันนี่ป้าบ้านยังคงดีทางยาชินเนี่ยทางเวนันนี่แล้วน่ะสวยบีแต่พ่อบ้านจะได้ไหนเนี่ยทางเด็กก็รอดอบะเยี่ยวเวลาจะกงอีทางเพื่อนสาวนี่มาเป็นทางสุดตอนเนี่ยพี่ยาเลยบีอุลาบาจีจะเอาเหตุในเวอุลาบาจีก็ตัวจีจะตัวขาอุลาบาจีมาเจ้าเป็นคนจีไทยบี แต่ยามาหันอยู่ในดีมาไม่ลงมาเชื่ออามางาอาสาวมาอุลาบาจิโกอาสาวพี่ลาใครเลยเจ้าตัวสาวนี้ก็ลำบากจังกูจูดินสนาบีเอาเหตุในใจจริงพี่ดีทางมันจีทางมูจีรีเสียงมีเมียยาโรดีทางดารายหมอบ้านสัวอาลลูทายาวีไอหมอจานในใจมาอุลาบาจิโกตัวใหญ่ทำมาไม่ลงมาเชื่อพายาเตตาดันบ่มาอยากยิบบุโซทาร์ดอเนสวาพี่อาปงโนลีกูเลบีจังลองจีเดียทายนี้ดี เอาดูไม่แม่จีไทยนี่ละกูอาจารย์ตามมองเส้นสุดอ่ะกีฬาหน้าสุดอ่ะเซมูเนจ้าละดีลูกก็เปลี่ยนตัวดีกีฬาหน้ามองเส้นก็จะมาเอ็มก้ามุกจะจังบีบีลูกลูกคนอันไหนอยากดูบีบีอยากไปเอ็มบีบีลูกด่าซาเรอุลาบาจีบาลูไม่ดีละเลยบาลูนี่ละเลยโอ้เบ็ดท่องเนี่ยมาลงอ่ะท่องจะกังลิตรยาลูกยังกันยังเนี่ยแล้วกูตั้งสุดตัวยากะตัวที่ทัวร์ละยี่อุลาบาจีก็ตั้งเส้นเนี่ยย้อนนี่เดือดด้วยรีงาสุดทบีไม่สุบี แล้วก็สวยบีสาวทบีเลยจ้าทุกคลิปเขามีเจ้าหลังอาจีบีไม่มีตัวก็ดีดีตัวสาวขนาดใหญ่ดีคลิปเนี่ยนะตัวไม่ใช่ตัวเดียวพี่อยู่ตัวละกูมองเส้นเปลี่ยนด้วยมีอย่างบีตัวนักกันเลยดีอุลาบาจีน่ามาไม่เยอะหรอกมองเส้นเขามีตัวไอ้ยาเล็กเขาดีตัวทุกตัวเราด้วยลองสวยกันไอ้เส้นเอาชาวหลังมาชีดอแต่มันได้เลี้ยบอไอ้ยาเพียงแค่บีเส้นไอ้ละยาดีไอ้สาวอภิญญ์บอกว่ามีลมมีอย่างยานี่ ตอนเดียวลามาลงในหูด้วยเทียมีด้วยเจ้าอยากเจนตัวกาลีแต่ว่าแค่ตาตาตัวยาดีบางสิ่งนี่ด้วยเพื่อทางเจ้าบ่อายุกันเลยอาตาอยากทาลาบีไอ้ยาลาเขยวีบางสิ่งนี่จะดูไอ้ลีดีเฮียอายุไม่เนี่ยไม่เปลี่ยนไอ้ลีบาลูงานนี่ลาไอ้เนี่ยละเลยบางสิ่งก็ลีดันดูดูพี่เปล่าเลยอายุก็อุลาบาบีมาขมยามชีโร่เจ้าเลยลูกพี่ต้องมาบ่ขมยากูอุลาบาจีบาลูไลลูเลยไม่มาบ่ขมยาเจ้าไม่รอดีแต่มันจะเลี้ยงบ่มา
ไอ้บ้าคันดูข้าคันบีลามไอ้บ่าวบ้ามารมลูกบ่าวลูกสุราไอ้ยังตีกองไม่หลีบ้าลูกดีดมามาหูด่าไอ้เราหงาโซยังบีใส่เท่แต่ยูดียี่พี่นี่ลูกดีลาไอ้เลยด่าไอ้ที่มาไอ้จะไปกองเนี่ยลูกเนี่ยลูกเจนลูกตาสาขันยาบีไอ้ที่มาขันเย่บ่าวอู้ลาบ้าจีเนี่ยมาไอ้ดูลาท้องจ้าเนี่ยอะไรลูกไอ้นี่ร้องเอาปากกูสวยหน่อยบีก็ลีจารีสวยทุกซาลายเนาะมาชิมมาสั่งตีมา เจ้าเลยด่าตัวนี้เอาลีดันลีเนี่ยจุดทุนนี่วิแต่เมียเจ้าเอเนี่ยไอ้ขี้รุนนักกองเลยไม่เอเยจ่าหรอไอ้ยาเลยดูป่วยบีเอากูเส้นลาจ่าดีเฮ้ยเอาเนี่ยเอ้ยว่าไปเอลีดูด้าซาเรลูจีกังเอาดูจีท่าไทยนี่ด่าเจ้าดูไม่เอเยหรอขามีอารมณ์กูลองปาลุไลลุที่มาลาเอเนี่ยจ่าอะไรโทนี่พี่แต่ยาวกาซาบีเจ้าดูดีบ้าแล้วโน่กงบีอุลาบาจีเนี่ยจะส่งเนี่ยไอ้เอเยจ่าหรอ อ๋อเหตุสนับยากงจ้าจินพี่ดีอุลาบาจีเนียบยองบียาวลามาสู้ยจ้างสาวนี่ก็เลยตุลุ่นเล่มกันนั่งจ้าจูดินสนับยาอ๋อเหตุนี่จ้าจินพี่ดีเราสมาทำไมจีเลยอุลาบาจีก็พี่เดินได้ติดเทมาเที่ยวเทตัวท่าลายรอดีจะด่าดินเนียกูส่งชาทลายดีอุลาบาจีเลยจ้าจอบปูมาพี่ป้ามาเมลวยาเวพี่เดินได้เทยาวตัวยาโรดีอุลาบาจีก็รอดียาทันเลยพี่อาชิโกเลยแต่ไม่มีไรเนี่ย นั่นแหละเลี้ยงอาอย่างอุมาเลยพยายามเชื่อคุณยึดอาปูดาในเบียนดีประเดี๋ยวสิ่งที่ต้องเจนยัยเข้าอเมียวิเบียนดีที่น้องมหาปัญหาโรจิโกยอบไปแต่เรื่องเบียนดีพ่อโรจิปิดาลงอเมย์ป้าตาเรียบบ่นายอยู่ในกันชัยลงลาบีโรดีแต่มาจะได้กันเอาหนีดอุลาบาจีลูดาสาเกดีสุรากบินยองยาขั้นเสียบินป้าตาเรียอยู่ในกันชัยลงดูท่านเนี่ยมาเลยป้ามามาหอบมาฮะมาลูกเข็ดดูโก ลูดาซาดูหูเบียร์มาเป็นอารมณ์แค่นี้ดีลูกอาปรีเย่มาอยากช่วยมุจจ์จะมีเจ้าชายขันยาบีทางเดียวลายาลีเดล่ะอุลาบาจิโกสัญญาต่อคิดมาเป็นอุลาบาจิจะมาตั้งตามานาบียาบีอุลาบาจิโกจินยูไซด์ดีจะเซ็นเซ็นวันลาดีโฮจังเลยอุลาบาจิโกยังหันทบากเกตุยังเล่ตั้มบีโฮกังโฮตมาจิริกาอุลาบาจิจะอายงซงเนซงนี่เซ็นบีอังกัลูเบกจัดดี เชฟปวีนดีก้าเป็นลูดาซาโดปอริดาราสุดมีโอชิเกบุดีปอริดาราก็พยายามเล่าลูดาซาโบจอมยันยักขบีไต่พันซานิดีแต่แกลูบาบาจีอาสาวนี่ดูเรื่อยไว้ออนไลน์อุลาบาจีไต่เที่ยวดาราโกใช้เมกองเพื่อลามิจัดดีทุกอย่างตัวนั้นเดี๋ยวเราพิสิลีดีไว้บีลูจ่าจันจ่ายอุลาบาจีโกท่องจักก็มีเมียสุจันจีบุดี อุลาบาจีลูดาสาเกล่าเทเคลาบีทำมาโมโหเจ้าชายขันยาละอ๋อข้าบาสิอาลีเจ้าลูดาสาเดสุรเกย์ซานเนปัตตาบีเขาเดลเอหัวมะขันดลูมาเขาหูลูเลหัวมะขันเกวเจ้าเย่นู้ทว่าสกัดจะคงจ่อยามีจูร์ปอดินอุรีปอสุดลูปัตุปัตุโกมากะซีบะมาเดินเจมูจะหันตามันนี่รีสุระปัตุเย่โกกายาโกพิเศษไซโกพิเศษมานาจีมาที่ข้าเสียบุลี ยาสาวพี่อาเชงอาสมมาทารอมูบีดาเจียจังลูกอาหามันเป็นแม่ใช่ไหมล้านสันสีรามโยเวพี่อาดลูกจะหันจังลูกอาหามันเป็นแม่มันยูชอบสียาบุลีเจ้าเลือดยาล้านสันได้เนื้อทางเกล้าเวเอลูนีลายินชีบัวกาวุจิสยามเอกันทีบัวมาดินอาจีเอเลปิสยามเอวิบากาวุจิบาลาโรเปียนปิสันียาลาโบมันยูเนมันยูซูบาบุจีจีนันเนปิสันียาโม เสียเลนี่เนี่ยเจ้าสีก้าเว้นแค่น่ะยิ่งสั่นน่ะไม่รู้พี่มีกูมาไม่มีอะไรมาเนี่ยเจ้าเปรอมาพี่มามาหอบกูกันกันยี่เจ้าบอกอุลาบาจิกาไม่มีนาโก้มาใจเนี่ยตัดดูสกับพี่บีแต่นายจะก้าโก้เจ้าใครงาแต่ยาไทยมันนี่เลยดีอุลาบาจิกาตัวบาดาใส่ลูเลียชิลเล่ไว้บังลาตาเรียบเขายังเทมุรีฮะพยายามเล็ดเทตัวกันนี่ทีนี้ที่ใจอ่ะดูดีมาชินีระที่ใจเม ผู้ล่าสิ่งขันนี้มาเบียงจ้าดีบุเอ็งเลยผู้ดูเรื่องลูดารีมันทำยังเขายังเทมุสูเร่ไว้เป็นลาดารีเนี่ยเว้ยลงทุนยิบะเปียวมุ่ยนี่จ้าโรไว้เป็นลาดารีเรียมาเว้ยมุ่ยจ้าเชนจ้าตีจ้าพี่ตีเปียเส้นตันเดียอาพันพันเลนี่จ้าละที่เราบาปีเดลเลยกูเดียร์เนี่ยกูนี่กูบอกว่ากูดีเอร่าบ่าวนี่นี่กองเว้ยเขายังเทมุรี
จวนเจ้าสมุนีเรียกยัดดีอามาพี่มาดูอาวุอามางาไปรอมาอามาพี่มาดูอาวุเอร่าโกตัดดินเนี่ยตีบุลอยเมลีอาชาวเทมาเชียงอ่างนีราอากางซงเป็นมะฮูลาเสียลีฮูลาบาจิกาไปดูโกมาอาพี่มาเมียอาพี่มาเจียไปดูจังไปจังสุราเลยโยเมมาพ่อพี่สาวบันเตเดมาหนีทันดีปวดใจที่ยาดีเดนารีเนี่ยตาตูพี่มวยเลียดีเจ้าทองกาเซบิเชบิสันนบิใจขันจริงจริงเจ้าอยู่ลีเดมา เอาดูยูทายนี่ได้ไหมดีเอเชียนยาร์ในแต่ยาตีพี่ตีนี่ปงเป่าดีอุลาวาจิกาเขายังเทมูรีบ่าวจ้าด้วนนี่เดเลสุราจีไรสัมบัสยาลีลูดูดูมีมีอาฮาปกติอามีอาจารย์เขายังเทมามูเนเบส่งพี่นี่เดจาร์เอร่าโกจูลัดดีบีอามีท่องจ้านี่ตัวกองลีเดียวชะดาวมาเจ้าสามแมนทาวีเซน่านาดีเดบอพี่ท่อนี้ท่อนี้เนี่ยแต่จีโลโบยาวลายาอุลาวาจิกา ไอ้ดิกองเกลีเนี่ยเจ้าเนี่ยขนาดทวีเสียเลวเวียนเปลี่ยนขนาดทวีนี่ใช่ไหมกองเลยไปรูปพี่ตัวมาเลยสุราจีจีอาอาอาสองดาวเองเจ้าเนี่ยตัวดูเลยขนาดเปลี่ยนทวีนี่ไปเลยดิขนาดจ้าเอามาเลยบ้ากองเลยเอาเห็ดนะสู้ๆว่าปวดทรมานบีกองเลยมาชีทวีนี่ทวีนี่เนี่ยสิมีหน้าเปียกฮะผิวเปียกเปล่าลองเปียกทรมานดิอาสองดาวเองเจ้าดูก็อารมณ์ต้องเสียพี่ เฮ้ยกองเลยบาบีลาลาเลยเมื่อกูอุลาบาจิกาปาลุลุไลลุเลยเฮ้ยบาบามามลูบาอุเซียใส่จีนีราจันโอโกอุลาบาจิกาใส่จีนีราจันโอจอเรก้าใส่บีเจ้าลาลามาดูรีรองตาคุยยังงงบีดิลูจีลูมาฮอดอุเซียบาจีเลมดีบูบาลูจีมาเลมดีบูฮ่ากองเลยมาโชว์กันเลยก้าอุลาบาเยอคังโกตันเชียลามาลูดอกอาชาทองจ้าดูกาลาลูบีนียาดี อาสองดาวเองเจ้าดูกะอุลาบาจิโกไม่มีจีดีกองเลี้ยงกูบาลูไล่ด่าเลยอุลาบาจิบ้ามามาลูบาบุเสียเอกองเลี้ยงกูเจ้ากะกระตันชูกว่าลูแต่บ่ทาวีใส่จีนี่ไล่ด่าวะตัวบ้าตาเจ้ากูจำเป็นด้วยเจ้ายากันนี่เจ้าลงตัวละวะกองเลี้ยงใส่กูกะเจ้ากูลูดาซาเรลูจีสูบีส่วนนี่เดใส่กะเทียชาวไล่ด่าวะตัวใส่กะตัวกูเปลี่ยนชาวลังไล่ด่าวะตัวเรขาช้าขันยาเรเอชาวขันเอกะเจ้ากะ อภิญญาเก่าหนึ่งกูป่าทั่วลงในมาเดเลยเจ้าบ้ามาเล่าในบุสโอเรอแมนเดียกูเก่าเลยมันมีมาด้วยมีรอบุไว้เป็นลาดาวีพงลาดาวีเลยดูดูเราไม่มีอาหารดูดูเรื่อยจีบเอทีเอจุนเนอตัดชิ้นเนจาระอามันกูมันมีนายจาบุตัวมีอาบัจจัยพิมารเนลังส่งเนจาระเอร่ากูเจ้าลัดดูเปล่าเลยจาบุอุลาบาจีเชียงบีจักรเลยตัวทั่วอ๋อมันนี่เป็นดีเพื่อจะได้เทมามุ อุลาบาโกบามาข่ายมาพี่เบียนเอร่าโกเบนอุลาบาจิกาอากงบักกาดูมีนจับบงกาท่องเจ้าเรียมยานเนี่ยนิยาเรท่องเด็บยันตัวยามาลองเจ้าก็เวนเล่นในมีบ่ายดีใจขันเล่นมาตียามาลูปูกองดีเลยวิปัตนาเจ้าหนีลูกเบ้เจสุเดียวกองดีรอดูยานเนี่ยเกมีพี่เบียอแมนดียาเรจิแต่ละจำมันในนายนับบ่ายเอรีกองนาโกะวิปัตนาตาดีพี่เชนพี่นิโอมา ดูเรื่องสวยกูเอ๊ะแค่ทำยังไงจังอากางจีด้ามาเลยบาร์โรเซียลีเอ้ยแล้วเป็นอุลาวาจิมาท่องเปียงยาบุตรจะตลาดชิดว่าดีอุลาวาจิกาตูรูด้าสาเกตลาสุดอเมกุเนปัตตาวีตันเดียเชงเอบงมาเซียลีรูดีจิงเกเรเจ้าอแมนเกลรูด้าสาเกตลาสุดอสาเกระแมนลาสุดอรอตียามามาฮอบูเจ้าวิจิจังเมสุบาร์โรพยายามอุบลีรอจีเนอันยี นี่ทายาเรพยาตารอบัวเบียบยาแล้วก็สิ่งอุบลีดีกาโรยังหันนี่เนี่ยไม่ใช่มาบุแล้วก็อุบลีรีพยาเชนลูจ้าสุรามิวพี่เชนมาพิมเอปุรุเซนสุเรปุรุเซนอุมาร์กอรีเออุบลีมิวกูอุลาบาจิกาพิอบีสก้าสัญญาบีสก้าลงเนี่ยเซนซาซีเซนีบียนดีพิมาอุลาบาจิลูดะลูดาซาลังพิอมูรีมาแต่นี่นี่กษีบาชีเอยี่ซงเกเรโซยเล จ้ามันยังมาอู้กูรันใจดวงชิมูวันดาไซดูจีบิวโซเรอโลดูอโลบาชาวบ้ามามาบ้าเอาเงินไปไหมไอ้ที่อเมริกันจีฮะเจ้าเย่จังปะรองเทม่าเจ้าชิมาเรียนพี่ตัวเกียร์อะไรเจ้าก็บ้ามาเอาเงินมาสบายบุทีนี้ที่มาพูดหาเกี่ยบุเจ้ามาพันที่ไหนดอเรกิสัดคุมาแล้วเงินชอบีอ่ะทุกพี่บ้าบุเถอะตัวตบอดูสาวเนี่ยลูกตบอดทับีพี่สาวบ้านเต็ดชูนี่ไรเด เอราวีฮะเขายังเทมูรีจีเบ้ตีเดดูกาตีเกราอามาเบ้แต่เดดูกาเลตตามีเกราอามาเบ้
Tadde duga le tadde ajaungan si dalu. Tere duga le tete ne piedan. Julong migera si ma bo. Chow ne ma saimu. Chow kaysa ma hovu. Turo kaysa ve. Chow che ma. Mwee ga phaago miure. Mwee ga wanza cha sa ni ra. Phaaga le adda anie jen saim ni ya ra. Tuba da chow che ma pi ni ra. Chow uen ma sopha vu. Chow go kapiya ji ga la shao ro. Tere duga apain bain atete kouti bhi. Senho ji dalong ne ma. Saane ne. Apongo loa baby, mye miyo po loo bhi ne ja bhi. Chao wen de ga mi dien kouthe ma bo. Apo na matwa aong saadai thaja ra aare. Pibi yi yi alaong phyao da li. Chao le wen ma ba den roa wu lo song phya lai de. Dama aramari ga tuta wadu song dwa ge bhi bhi. Padu ma piyan piyan yu lo maya nai noa bu. Chao loo nai na ta kubhe shi de. Chao wazi baby, chao diya ne chao ni bo be. Chao lo yahan da ba ne ba sai na ma lo. Eri gare ga wazi bai ajin. Swem ye gira bo. A jang chi yin a joji la ma be. Tani ro eri luda mu ga bu po dalo po la yo so ba ro. Eri ma luda mu ta po bi. Lu re po se wen za dwa ra ga. Lu a da go sa ne bi. Tait ha re sen oji bo. Eri ma re luda sa re so bi. Phe la ja yo. Chau sa ra re. U la ba luda sa re so bi. A shao na me ji ya ba yo. Lu re ye waipan la da re. Luri ye kola halari bo. Luri ye baza ga tay chao hu kao na gu. Luda mu ga yem ji ro bu. Ula ba ji luda sa re mu ga. Nangan do lo jian mu lao gu. Ji jie toa ro re. Era da ge pike ra. Luri gu ta. A da gu a xin tay bi. Luda sa re pong ji a pi. Ho ho jo toa ra. Pa sin ang gu lue ro da be. Aman pi ang piang te lo gu miya ro gu. Jo gu se lai si lai da ga le mani mano. Baduri. Bepoyri manao mdi ro bau. Turo yong lao siya jang liri ga le chire li. Eri ga la ma jau ga gambiya pongji lo pini ra go. Se dhan po jen lo luda go a xin tay jha da aare. Biri yari ya siyan biri. Shekana biri. Payo ga miyozong kuda biri. Inga zaare. Agi ya tore. Logi siyan miyozong lai zaare bo. Ke. Ko unyo. Waipan la daare. Amman da din yong song bi. Pichin ya pichin ro ra be. Luda diya khan chow pichin ya re. Alang piyao mune jo mei bhegan ya re. Dage julong gere diya khan ludwa aang chow kete na ngere. Tu asa chow khan ya ra go. Diya khan siga amuga ludwa re. Roga ubri di le. Yasi legong bhi thima ye. Choga wik khan ya gen si lo. Jampan wik khan ya ra be. Amanga chow a. Perunga ama gambiya pongji maho ke bu. Gambiya nego chow sewen za ba re. Nyabouda ya te yaramari ne. Latri taisaan bhi chow santa chike bude. Dama ga aman la. Gambi ya ga aman la. Dama miyana phong tat haare gambi ya reha. Dage ro. Pyota lao swamba ye la. Ajo anidin balo chi de le. Luri ye waipan la daare go. Tayo kweji bo choza mi gere. Malo gong man. Kagana na deja mati bu. Nyabouda ya te yaramari ha. Paane ma tu nai miya na yao. Piezong bhi da. Era go chow ga gambi ya ne toa santa chi ra. Malo gaunne keisa be. Era jang, eri, lu waipan la daari ga be, chow gu, thangde po ge ra bo. Malo de na gu, lo mi lu, di lu sojo ji re, phipo la ya ra gu, chow nao na ya lu ma song bu. Da ime chow gu chow, piang biu biang ni thai ne, da ma gu amyan no zong ane ne, piang gu gu re, ma mi ra gu tau ma ne, era jau chow, te mei cha khan ge ya ra ga ne, da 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 jong pi dhan, piang le si yin khan ya re. Chow tata thong ne ma sa ni dwa dwa bo. Ma na ri bai phi phi, ma ra ri bai phi phi. Tu kha phi phi, dou kha phi phi. Phi di bia tan da ya ji gu ma lon za nai ba wu siya li ye. Da ri ha, bhi ro le bhi dwa ra bai so bhi me. A bhi dhe gino. Wai ban la da ri dhe ma. Ko di ya ne go ni, ko lo go lo. Ko lan ko shao ni bo ga ye ji zong me. Phi bhi yin piya dwa da de anay za anay da ne re ma. Jan jan ka nai bo. Nyabouda ye bawa ni ni ga lwe bhi, asha amam shi babu. Chay ni nyay ni yin nyay na bawe. Sakhari dhe ma tisa asha yin, sha sha lwe bhi, ajo me ashi ni pshidwa me. Chow lo dhokha miya dwa li me. Chow go chi bhi, ting ngansa yuja baro siya li ye. Ula ba ji ye puen ha wengkhan jadwi, bhi zong bhi nao ni ma, ula ba ji thang piang dwa ya li di. Asha thang ma bhen, ula ba ji tadan shi ni di yi, ni thang dwa ya li di. Lu siwaan adwende ga ula ba ji go piyan lamakhan ye ja. Thoja, lu si apie maa bhen, thashi gedro,
Ula Baji Nitaan Tuaya Liro Di. Seya Lemya Di Sa. Di Di Soong Pala Bire Nao Ma. Chano Saite, Seya Ro Ula Ba, Duda Saare Sure Ajaong Ha. Ho Ma Ho, Dewey Dwa Mi De. Nane Balu Dremyo Shinae Om Le Sobi, Kuge Kao Ji De Ka. Edi, Thanguya Kona Se Wenye Ke Ha. Ana Shen Une Wen Ke Le Pi. Tade Amang Shaare Ke Le Pi Suro. Mu Gwe Re. Kola halari, saya guyen zalan ni, muzon tu ya baru ni. Jangan gurai ngalai mayung jinai ni saya ikhlas ni lor. Cepu ini, pada ini lelong dah lomu sura kau ni. Uang kah, wibah tunda sya, sama ada bogo syari baru. Di sama ha, lakukan dengan lade dah dah kuci lelu, kan zami lor. Saya itu uang kah gu, tak sungkan jilek ka. Uang kah ha, biar ini dema wibah tunda ni le, tapi bina sih dah upi melu yusami lah ni. จูซามิรันเนอสูบาซามาโกนาทองตุจโนปริดามิอาโกบายเซนซาเซนเจนไนยันพับยาเตนซาลายาบาเรกมิอา บาดายเรดงซาลงมุตาตานาบียังโกอานาบายปูโกมิอาเน Jahanshin lu bidu aalong la dwenyinyi pehshar taasi maata. Taadanaro thontao mihu. Naingano bahu tanga wensang apwe ogera. Sayaro menjaro mu. Sore. Gaunzi tathare dadengu. Pehwai la nasatya nito. Yama alin dadengza maa pobyaare. Di saongba haa. Nathang tase. Mela nasatungya niya saongba phipaare. Tasathe maave. Naingano bahu tanga wensang apwe ogera. Magwemyo maha widu da ya ma, taite seya ro tong bweya. Ugu ma ra ye, hoja je gu po bia ta re. Owa ra ye dewa lao ga, jesu dien za ga pye de. Owa ra sari ya, seya ro ji miya. Tanga maha na ye ga, tadana ye wenji, tadana ye uzi ta na. Tadana ro tonga piyan bwa ye uzi ta na. Sara re gu, atu jesu dien si jang, a yen zong po bia re. Naudu oma thangguwa chisse bine madaimi ga. Thaya waara bauda dadana ma. Ayu waara kwebiaare ganganaari po bau khe jao. Eri ayu waara rigo. Naingano tanga wini huwega. Man, man, man. Dama arama sisi tongta songpia bi. Man, man. Arama lu tamade ayu sa rigo. Tanga. Dama zane asoya ana zadu dwepa bi. Paibin pesha tamji da. Along aumien jang ho jaare. Tapi me, bone wen amine, tangguh asyik sema, tadah nata sini lewda go, ogu maraga teh mabiobu. Di jam mabiobu me, teh ya wara bauda badane manyu darui, lew ni je tanggari go, si soya ne tanggaga, itu ne ladu bi pesha daya melu ogu maraga nigong showlaite. Itu ojozau ne tanggari ne, demokrasi lola ne tanggari go pesha bu, langkeni je pung me. Mala sakhoni yani ma, nainga yi paadi miya mabong dienjien ni ubri miya gu. Pirangzu yuegao bwe gomishin ga taubia jenya ro le, akanto pongma sa nga ma. Paada yi gu, nainga yi edwa alwe dongza loude, nainga yi paadi re gu mabong dien gu nyenpe naine tamam ho. Mabong dien taa biyin le, mabong dien gu pe pia naine lu po pia taare. Nainga yi paadi epi mabong dien biba yan, chao taa jien so re, chao la bong zang nga ma le, Pada ye gu, nainga ye dua, alwe dongza piu do, apoe zi mahu ba so bi, wen kan ta ba re. Pada ye gu, nainga ye dua, atongba piu ba bu so re, nainga ye pa di ga, ana ya dua lu, ana ya so ya ni ne. Pada ye gu, alwe dongza lo yin, pa piu dua me so re ti, ma bong dien ni ubri ga, jo dien miye na mahu ba bu. Ana ya miya ma so ya rai, bauda pada gu, se jai, alwe dongza lo la ra, cha ba bi. Pada ma zong do, miya ma wunji jo, unu gu. Nainga ye dwe, bada ye go alay tongza lo de lo wibhan ja re. Unu go pyao cha re sibori aalong, unu dbe pini ra go ro, ma bio ja ro bu la. Tanga na ye ga so ra, bada ye go nainga ye dwe, atong biu wo pwe ta re apwe zi pite. Dan iso yin ro, tanga lo ga go wanyao so pepo, kamien lo da re so ya lagain do ji pite. Tangua chise ma, sa tiin pwe zi de, tanga maha na ye ga apwe ha, so ya ati me biu re, Tangga gaya ni go,
ที่จะยาร์เอ็บยังแต่ก็ไม่บ่งเดียร์ยี่แต่ก็เป็นยาเย่เจ้าหน้าเสียรอเลี้ยงยี่สาเรศิมังเกินเงินกูจ้าวเงินยูยาร์เอ็งสูยาอามูเดนอ่ะเปียงช่วยเลือดดูบ่หูนายก็เอาไปเว้นแต่ก็รีกูปู่แม่เปียงช่วยนี่ได้จ้ะเบสเซียรอมาจะจำมันยี่ยาเว้แต่ตอนนี้วันจีทานาก็เชื่อเรื่องกูแค่นี้จ้ะยาร์เอ็งแต่ก็เงินรีนายก็ยี่ไม่รู้นายอ่ะทิ้งท่านายเนี่ยว่ายแต่ก็กู เสียสุยาก็ไม่รู้กงดูชีมีมีอ่ะพูดแบบนี้สิลูดานเนี่ยอันนั้นได้ดีมากเลยสิในงานนี้มาแต่ตอนนี้วันจีทานาไม่ใช่บุแต่ตอนนี้สุราพงจีเนี่ยได้สั่งบีเสียสุยาเนี่ยไม่สั่งบุลูยูซาร์เลยด้วยแต่ตอนนี้วันจีสุราไม่ใช่แล้วเว้ยเนี่ยมาบีมาแล้วแต่ตอนนี้วันจีก็ลูดากงเสียบุเชบีที่ลูดากงก็ไปเรียบไปดูกงดูเรื่องไปแต่ก็เรื่องก็ลักขันนี่จ้าเลยแต่ก็เรื่องมาเลยแต่ตอนนี้ก็เรื่องตรงนั้นลูดูเรื่องชีลาไป บาดายิ่งลงงานเนี่ยสีบ้าชาดูบาดายิ่งลงงานเนี่ยอ้อจะอาณาชีเอาลูกสาวดูดีฮะบาดายิ่งก็เลยต้องจะลูกดาบไปยิ่งอาณาอาโกบีตั้งก็ลูกก็รู้ไม่บุจันสีเลยตั้งก็รีเนี่ยมาทำไมมาชีเลยไปยิ่งก็เลยบาดายิ่งมาสุภาพเลยชีเลยพยายามจะตั้งก็อยู่ดีลีซาร์เลยไม่โน้มหาตั้งก็ยิ่งมาวันยาสุภาพเลยชีบีตั้งก็เลยเช่นไปยิ่งลูดันอาโกซาต้าเนียร์ล่ะสุภาพคนปีทาร์เลย ไปยังสุภาพรักกูแล้วมาขังไปวิบันเนี่ยตู้ดมาอย่างสูงลุเอริกก็ประมาเสียรอุปนิจัตบ้าไปสิไปยังก็จุ้ยมวยลูดันอากูยังสานเลยไปยังลูดมีอาการนี่เดี๋ยวตู้ดมาตั้งอารีกูประมาเสียรอก็วิบันชกชาร์ดีเดรงกูไม่โน้มใจตัวรอใส่สูบไปไหมประมาเสียรอกูเบี้ยมาเลยมาวิบันไม่เอพี่นี่ละจ้ะเสียรอนี่เนี่ยวิบันยังแต่ดีรักวิบันบุยังจีจัวยาจะตั้งปีเลย ไม่มาอันยาบยาอยู่ระดับเป็นยังก็ปองจีก็ส่งมาลูปมอเสียรอก็ทว่าตัวบีเจ้าหน้าลงจ้ามาแต่ยาเจนี่เดือดลูกปองหน้าลงจ้าก็ลูกก็อาจจะยังเป็นเสียมลูบลูย่อชาเลยเดแต่ก็กิจามาไปยังสุภาษิตมลูบลูปมอเสียรอก็อยู่สาเลยไม่โน้มเองก็พยายามเดียตั้งก็เอ็มเดียนอยู่ดีกันใช่ดูพี่เดือดแต่ก็กิจามาก้าวเสียจนยูเจชิมาพี่บีเมแต่ก็กิจามาลูกก็สุภาษิตก็ ปมอเสียรอก็ลำบากขนาดไหนวะน้าสาวหนูไม่น้องเมียก็ปมอเสียรอก็เจ้าแม่เนี่ยน้าอาพ่าอุศุกาโรตัวมันใจเรื่องลูรีกูยิ่งเสียใจเสียบีเนี่ยในนี้ยามาแต่งกับกูต้องบิวเลยน้าบีป้าตาเย่เรื่องต้องจะมาลูกกูแต่คู่กับลูลูที่ไรตีเลยไม่น้องเมียป้าตาเย่กังสีฮะตัวมันกังบ้าไปกูคิดมาน้าอาพ่าตาตาหน้าพี่นี่เดี๋ยวเช็คกับไม่น้องเมียตาตาหน้าพี่นี่เราโก้ตัวร้านเนี่ย ช่วยเจงกันเองก็แล้วมาขันลูกพี่สมัติตั้งกันยันอาทิตย์เว้ยมาบ่าวเองกูแม่ดงตีบ่ตู้ดมาเย่ดมาเจเนอาณาจักรแล้วมาขันไหนเนี่ยตั้งก้าฮะเอ็งก็เลยเอาชุดเดอเอาเมียมาบีมาเตรียมอาทิตย์จ่ายอะไรปวดหัวรักกูอันนี้จะส่งไลน์นารีนี่ยามาเนี่ยด้วยเงินหาหน้าเมจีเลยทำไมไม่บ้าใจเลยต้องจะลูกเดอเยี่ยมมาไม่เอามาปวดหัวจะยารอได้เจียงจังบุคักเคราะห์จังเนี่ยด้วยเสียรอฮะ เอ็งก็เลยเอาชุดเดอเอาเมียมาบีมาแต่เดินตรงนี้แต่ดอกเชื่อเสียแต่ทงมาเปลี่ยนลงตัวเลยเอรีเฉยมั้งเงาด้วยไงเว้ยแต่ก็อาบังง่ายเอาชีนี่บีไปยังตู้ดมาไงกูเงาด้วยไงเงาเส้นคอทาร์เลเช่ง่ายเจอชีเลยปัจจุบันเช่นก็พยายามดูกูสมกับปุ่นเนี่ยมีมาบูชาบูพี่เลยลูกกูได้ทำเป็นช่วยบุลูอาบีเยาว์ทูกูช่วยเสียมลูกหูเงาด้วยไงเงาอยู่สาเลยเยาว์ทูอาซาบูดาเดียร์เรากูนั่งลงตัวยามะ ดูเรียกเชก้าบูดาบาดาสุยอันนี้ส่งอาบาดีลามีเยียมาบุอาบาดีลาโกพงจิกาปีเซียมาลูกอาบาดีลามีชีพบูดาบาดามาฮบุแต่ดีเชก้าแต่ยาอาทูจัดดูโกตาจะหันเวคุนปีอาบาลีมีสรุปเชก้าตั้งกาตะอูจิงโกมาลูเบแต่ดีกับพี่สีพี่ลูดามบุพี่เจพี่สมาเชก้าตันยามานั่นนี่แทบบูบีมันยาสุเรพี่ทันเจพี่เดแล้วเลยยาเจมาเงาด้วยเจ้าในยาเล่าเนี่ย ตั้งก็ท่องเรียกเจ้าชีบีโกโก้เรื่องเด็กกับกามาแต่ตีนเราชีเรื่องลูกข้ามันเนี่ยไหนเงี้ยจะตั้งมีเรื่องมาพงจีเฉยเฉยทั้งตีนน้ำอยู่ไอ้ยูน้ำอยู่เวชีเลยบาดายิ่งมาอาณาพิจารณาอาณาอยู่มีมาบีเวชีเลยแต่ก็ต้องการเรื่องกูสกามบอกกันเราบีอันนั้นจริงบุเสบุรีกูเล็ดทัดเต็มไปแก่ดูฮะโอนี่เว้ยมาอาณาเรื่องไหนเงี้ยเสียงล้านเนี่ยที่มุกเรื่องจีจ้าเด็กบูดาบาดาดลีฮะอาณาเชนเซนี่เสียงจีเบลู โอนี่เว้งอ่ะมีเนี่ยโอนี่เว้งอ่ะตั้งอารีตัวไม่น่ากันอ่ะตั้งก็อพยพอุบลีกูยิ่งสวยบุ
唐国啊，瞧着阿哥那么旧杂的卡，俺们去碰一张那个，没把握。唐国罗的把钱你呢，不能问也，毛病耽搁你那个，下面道理这样么样，今年来着，不能问，俺家么熬没皮多嘞。二弟个嘛，耽搁了有哪个一老母，把大爷来东家老母呢说说呗，潘西吧嘞。唐国啊，可能是来过那地震嘛，那么皮薄嘞，不等啥不那也开嘛嘞。耽搁了，咱看下边边。 阿爸小阿舅阿潘看了一眼，马上拉巴的呢，识得个，委婉笑笑的，当家瑞个，好难一个上级别，阿困到了呢，难免别让老多大把呗。唐国要看的是小姑那个，谁要着乌拉巴个，卢德木、卢达沙木呢，老简说说来的哈，当家瑞个，你妹妹，谁比来看那把呗？当家老干妈，没听呢，没听呢，骗你路，识得个问天下把的，说的崩山庙要多啊，好难一个阿哥信那把呗。 比如露露嘞，两片多啊！当家老家来对卡家多啊！偷懒一个，过生来着吧？对卡家里的当家哥，恁也看大家，没恁个嘛对卡家老大吧？唐哥也看的是吃苦的嘛嘞，过一年也喊那个潘西，芦苇来看一片长下边嘛嘞，这小当家那个，哎，先给这个，是这包大片，东边那大把呗？彭记江那个白皮皮，江边别是个，是这个对呢？ 哎，你那马背娃也是阿罗吉，我哪一个哈？他那马你们那些看下呗，别弄那么多嘞。我那问马萨拉克的小罗，是这个的多少？阿蒙丁拉个呗，当个个罗老么老的单笔找我们谈上呢。哎呀，没要得，路人咋的赔？他不差个嘞。我那问那老来是娃的，是他妈罗。当个哈是不老，也没记不。他叫当个阿龙是不阿妹，哪个也没路。阿古这的有啥你的撇的？ 唐国啊，确实是比都一老帮，是某看下别人闹嘛，所以说要个超看阿贝的，啊，所以啊，左边爆炸炸弹呢，比都不话大爷，乌扎贝的，比都左边爆炸炸弹，所以，炸弹一路上门那些，包包拉帮个，American 那样 ，Arizona 比呢大个多，炸弹一查那个，啊，别都没帮忙个，Julian Scuba 个，都是在那杀人，一查那些的，外界公家看比，炸弹一看那里真巴比。 是说要楼的，慢干着。这要问着，谁聊着？我姑妈拉路，表达没有哈。说要阿脚皮包扎包扎皮的。楼大姐啥那么？过节的呀，高某某，这呀阿头某，妹妹哥，妹妹阿哥某，啥拉瑞哥？阿这个他拉哈。比如阿脚皮包扎包扎皮的，那转开呢？我的姐姐住你的。比如阿脚皮包扎包扎哈，过节的呀，对啦。 他妈的，我谁敢比？比如我那时的阿那先生那个三斤呢？哎，老公，天涯瓦拉没水葫芦，江边比，这么热，阿那热的多，把大爷来东家老的所谓，那一年我们那么对付。上八千，五万块，我一般东的些。那是东爷，没了，那唱的是，那让别人没水的阿老，因为过半一定年纪。 先生，现在懂得明白些。今天先来个电视剧的，讲一下面个，你得多加点收音，来跟 subscribe 的别个不，你这也跟俺爸的看呀。